ใส่รถให้ก่อนเด้อ จ่ายสิเด้อ เงินมันจะจ่าย อ้าว มาพอดี สวัสดีค่ะ เป็นจังใดเนาะ คนป่วย คนป่วยยังแข็งแรงครับ อ่ะ เชิญนั่งหม่องใด นั่งบนรถ มาผูกแขนเอาได้มื้อนี้ โอ้ย เอา มาผูกแขนเอา นอนก็บ่หลับ อยากไป เขาบอกว่าหมอเขาจะให้เยี่ยมเด้อ เขาชาวบ้านกกอกนะ เขาจะมาคันรถได้ เขาบอก ฮะ มาเยี่ยมเจ้า โอ้ สิมาหลายแท้เนี่ย โอ้ย โอ้ย ผู้นั้นก็มาเยี่ยม ผู้นี้ก็มาเยี่ยม มันแม่นบ่ประลองบัดนี้ แม่นก็เขาจะมาเยี่ยมได้ ใครจะมาเยี่ยม แม่ผู้ใหญ่เขาจะเอารถมาเยี่ยม เขาบอก เห็นไอ้นุ่น เลยใช่ไหมคะ เอาทัวร์มาเลย เอารถทัวร์มาเลย ทัวร์มาเลย เอาทัวร์มาเลย ป้า ป้าถ่ายคลิปบ่ ถ่ายอยู่ ข้อยถ่ายเจ้านี่นะ ให้เอฟซีเบิ่งว่าอาการหนักแค่ไหน เขาบอก ขอบคุณทุกท่านเด้อ ขอบคุณครับ เขาก็เป็นห่วงบ่าวถิ่นเด้อ ไม่เป็นไรหรอก แก้เสื้อกะ โอ้ ถอดเสื้อ อีป้าบอกเอานี้ เดี๋ยว ไม่เป็นไร มันไม่กินเหลืองหรอก ไม่กลัว ที่เลิกเข้านะ น้าบอนข้าวนึ่งนะ หนูบ่มีข้าวนึ่ง หนูกินข้าวปั้นได้บ่ โอ้ย ปั้นข้าวเจ้าอยู่ผูกแขนว่าซั่นแม่ เสื้ออะไรก็ได้ ใครจะใส่ เป็นผ้าไม่ขาย นั่งหั่นล่ะ วันนี้นะ ยายมาผูกแขนเอาบ่าวถิ่นนะ เออ เพราะว่าบ่าวถิ่นน่ะ ไปทำบุญ ทำบุญ ทำทาน ไปช่วยเขาน่ะ ไปช่วยทำ รื้อหลังคาวัดเนาะ ก็ตกลงมา ตกบันไดบ่ ตกบันไดบ่ เอา ตกบันได บันไดมันต้องมีคนจับ เอาเห็น มันไม่แม่นเพิ่นหรอก ไอ้ป้าค่อยไปเฮ็ด มันลื่นใช่ไหม ไปเฮ็ดแต่เช้า ไปเฮ็ดแต่เช้า แล้วมันเช้า เช้าโพดบ่ มันแดดฮ้อน มีค่อยไปเฮ็ดแล้วมันแดดฮ้อน แล้วคล้ายๆว่ามันไปหลายมื้อแล้วเนาะ มันวิน มันเมื่อยพร้อมเลยป้า มัน เออ เพราะเจ้าเป็นคนเคยวินไง เออ เจ้าเป็นคนเคยวิน แม่นอยู่ เออ มันหลายอย่าง ค่อยเบิ่งนั่นน่ะ คือมันเป็นจั่งซั้นละ วินนำพร้อม โอ้ยเนาะ นะ เอาทีนี้ข้อยก็อยู่ไห้นำเจ้าเลย เออ ตานี่คอมเมนต์มาอีกหนึ่งหนึ่ง โอ้ย ถ้าขยับไปหน่อยนึงนะ กระเบื้องนะ แทงตาเลยแหละ เออ นี่มันบาดมานะ กระเบื้องมันลงทาง แต่ก็บ่เป็นหยังดอก เจ้าไปกับหลวงตาชื่นบุญ จ้า หลวงตาคุ้มครอง ครูบาอาจารย์ ข้าวนี่คือหลายเท่าไหร่ เออ อ่ะ หลายจะได้ มันฮ้อนได้ เออ มีฮ้อนละ ย่าและเย็นแล้ว อ่ะ ใช่นี่ดีกว่า โอ้ย ทุกคนให้ ขวัญให้ ขวัญนี้ ขวัญดีกอดคอย ขวัญเจ้ามาโฮมเด้อ ขวัญอยู่ที่ใด อยู่วัดภูผาแอก หรือวัดบ้านกอก ก็ขอให้มาเด้อ ขอให้คุณพระคุณเจ้าจงคุ้มครองบ่าวถิ่น คุณยายก็เป็นห่วง นอนก็บ่หลับ บ่ได้ไปเยี่ยมไปทัดไปเพลอ ก็มา พอดีแล้วมาอยู่ใกล้ๆนี่ก็จะมาผูกแขนเอา ผูกแขนสักยักษ์เจนจ้อง ขอให้สิ่งศักดิ์สิทธิ์จงคุ้มครอง ไปใส่มาใส่ก็ขอให้เทพบุตรเทวดาจงคุ้มครองเจ้าเด้อ เอาสิเด้อ ขอให้เจ้าปังๆรวยๆ ต่อไปนี้นะ ชีวิตจะดีขึ้นนะคะ ครับ ขอบคุณครับ สาธุอีกครับ จ้า น้าบอลก็ผูกอยู่บ่ บ่ค่ะ โอ้ คือจะบ่เป็นหยังเนาะ อ้วนพีดู เออ อ้วนพีดีน้ำนะ ขอบคุณหลายๆ ป้า จ้า บ่เป็นหยัง โอ้ย ขอให้เจ้าดีวันดีคืน ได้แต่ป้าเนี่ยแวะมา โอ้ ก็แวะมาเนาะ เขาสิถิ่มเจ้าได้จังได๋เนาะ ถิ่มบ่ได้หลาย ถึงบ่ได้ไป คุณก็เข้าไปเยี่ยมเจ้าอยู่ ฮะ อยู่โรงพยาบาลแม่ มีคนไป บ่ได้นอนโรงพยาบาล มีนี่นอนนี่ป้าเอ้ย มีนอนโรงพยาบาล น้ำข้างเตอแหละ น้ำแข็งก็ล้างโลดดิป้า แล้วมันได้ตัวธาตุรองน้ำแข็งอยู่ถังน้ำแข็งไหนป้า อันนี้หม้อผักหวาน เออ ผักหวาน เขาเฮอก็มีท่านได้ไปปุ๊อยู่ เออ มันเมย มันเฮ็ดหลายมื้อแล้ว ไปเฮ็ดหลายมื้อ มันหื้นหลังคาเนาะ ไปมื้อแรกนะ ถ้าบ้านหลายเนาะ มันหื้น มันอากาศมันร้อนเอา บัดนี้ บ่ มันคนเฮาบ่ได้พักผ่อนพร้อม แล้วก็อีกอย่าง มันเป็นคือวิ่งๆ พร้อมนี่แหละ เจ้าก็เคย หลายอย่าง วูบไหม แม่น เจ้าเคยวูบอาทิน เจ้าบ่เคยวูบก็บ่เป็นหยังดอก แล้วมันหมดแฮงเลยติป้า ก็ใช่ไง อายุเท่าไหร่แล้วปีนี้ เออ ละ 60 เดี๋ยวเนาะ เอาอันนี้เป็นหนุ่ม เฮ้ย 15 เออ 15 ทานข้าวหรือยังวันนี้ 15 อยู่ ใช่แล้ว เจ้าเนาะ 60 เดือนย้อน นี่นะคะ เอาถิ่นบ้านคนทำบุญ แต่ว่าเพิ่นบ่เป็นหยังดอก เพิ่นไปกับหลวงตาชื่นน่ะ เพิ่นก็คุ้มครองเนาะ พระคุณเจ้าเทวดาก็คุ้มครอง คนดีผีคุ้ม เขาบอกอยู่เด้ ครับ คนดีผีคุ้ม ก็ต่อไปนี้ก็รักษาตัวให้ดีหายก่อนค่อยไปทำต่อ แต่มองดู โอ้ย อาจารย์มาเมื่อวานนี่ก็ อาจารย์ อีก 2-3 มื้อผมละไปเด้อว่ะ อาจารย์บุญมาบ่ มาเยี่ยมนะ อาจารย์บุญมากับอาจารย์อีกองค์หนึ่งนะมาเยี่ยม ก็เลยว่า อ๋อ นี่จัก 2-3 มื้อ พอได้แฮงจักหน่อยก็ไปดอก ซอยได้จัก 5 เปอร์เซ็นต์ 10 เปอร์เซ็นต์ก็ละไป หิ้วข้างหนึ่งก็ได้ดอก ก็เห็นนะบอลลงเฟซเอ็กซเรย์รอบที่ 2 นะ ก็ตกใจ โอ้ ตาแตกแล้วเนาะ บาดนี้ แต่ว่าบุญหลายอยู่ กระเบื้องอันฝาหั่นนะ ลงมาแล้วมันมีแท่งตายังน้อยหนึ่งอีป้าเอ้ย โอ้ กลับมานี่น้าบอลบ่ตกใจบ่น้าบอล โดย เพิ่นนำไปเบิ่งอยู่โรงพยาบาล เพิ่นก็ไห้แล้วเพิ่นเห็น แน่ เพิ่นย่านตาย ตาย แล้วก็ลืมถามจ้อยกัน ลืมถามสู สูว่าไห้น่ะ สูไห้เพราะว่ากันฟื้นบ่ คันเว้าพัด ไห้ย่านฟื้นบ่น้าบอล เออ เออ ไห้ย่านฟื้น บ่ได้ไห้เรื่องหยังใด อันนี้ละคนเฮาน่ะ รักไม่รักก็ดูตอนที่มันตกระกำลำบาก ไม่มีภัยสักคนนะ บ่าวถิ่น เอาเรื่องจริงไหน แม่น ผัวเมียนี่นะ กว่าจะรู้ว่าอะไรเป็นอะไร ต้องดูในวันที่เราเจ็บไข้ได้ป่วย หนูเว้าออกเพิ่นไลฟ์สดอยู่ หนูบอกว่า สาวๆ ทางไหนจะมาดูแลก็มาเลย บ่ แล้วตกลงสาวๆ นี่มาบ้างไหมวะ บ่มีไผมาเลย บ่มีไผมาแล้ว ดูแลก็มา เขาบ่มาแล้ว ใช้งานบ่ได้แล้ว เขาบ่มาแล้ว โอ้ย แม่นความ ใช้งานบ่ได้แล้ว เขาบ่มาแล้วเนาะ เอาที ขนาดหนูเว้าขำๆ เพิ่นก็ยัง จ้อยอย่าเว้าให้กันหัวกันเจ็บ แต่มันเจ็บ เอาทีมันตกลงมา มันก็เจ็บใด อันแหนอันที่แตะร้าวเนี่ย ยังมีกระดอ แต่ว่าโซงนี่ โอ้ย นอนกลางคืนนี่ทรมานที่สุดเลย พลิกไม่ได้เลยนี่หว่า โอ้ย อันนี้ละเป็นแล้วจั่งฮู้จัก บ่าวถิ่น เออ ฉันบ่เป็นมันบ่ฮู้จักดอก อ้าว ต่อไปก็ขอให้หายไวๆ ต่อไปก็ขอให้หายไวๆ เนาะ แต่ว่าบ่อาจารย์ โอ้ย อาจารย์เนาะ มันเป็นก็แทนที่ละเฮอมันแล้วเสียก่อนสละ ซอยก็ไม่ได้ซอยอันนี้เลยแหละ เอิงเอยไปไสนี่ ไปโรงเรียน เอาเขาเปิดเทอมแล้วติ เล่นซัมเมอร์ เออ ภูเต่างอยพุ้นบ่ เออ เจ้าบ่ไปส่ง โอ้ย เมียก็ทำงานหนักเนาะ 5 ปีแล้วนะ เที่ยวส่ง โอเคค่ะ ขอจบคลิปแค่นี้ค่ะ จนกว่ามัน